กิดจากความเห็นแก่ตัว เห็นแก่ตัว นั่นแหละ บัดนี้คำว่าเห็นแก่ตัวนี่ เฮามองลึกเข้าไปว่าเฮานั้น แต่ละมื้อแต่ละเว็นน่ะ คิดงุนง่านแต่ความอยากได้หยัง อยากได้หยัง อยากเป็นหยัง ดิ้นรนขวนขวายแสวงหาหยัง อยากได้อิหยัง อยากเป็นอิหยัง พยายามหาอิหยัง นั่นแหละจั่งว่า อยากได้อะไร อยากเป็นอะไรนั่นแหละ นะครับ แม้กระทั่งว่า อยากซ่อยผู้อื่นนี่ ก็ต้องเบิ่งผลประโยชน์ซะก่อน เหมือนกับให้ทานจั่งซี้ กับหาผลของทานซะก่อน ช่วยเหลือผู้อื่นก็บ่แม่นช่วยเหลือดอก แต่เบิ่งซะก่อนว่าคุ้มบ่กับสิ่งที่เฮาเฮ็ดไปนะ อันเอิ้นว่าเห็นแก่ตัวก็ดีนะ แต่ละมื้อแต่ละวันคลุกคลีดิ้นรนแสวงหา บ่ได้สนไผ ไผสิเป็น ไผสิตาย แต่ว่าเอาเฉพาะว่าให้กูมีทรัพย์สมบัติเงินทองมากกว่าหมู่ มีชื่อเสียง เกียรติยศกว่าหมู่ คิดแต่ว่าคู่คนต้องยอมรับกู คู่คนต้องยอมรับกู ให้ความเคารพนับถือกู ทุกคนต้องฟังกู นี่ด้านชื่อเสียงก็เลย ความร่ำความรวยทางวัตถุอิหยังต่างๆ ก็ รถก็อยากได้กว่าหมู่ งามๆ กว่าหมู่ ดีๆ กว่าหมู่อีก นั่นแหละคำว่าเห็นแก่ตัวก็ดี โดยบ่ได้มองให้มันสุดสาย บ่ได้เห็นว่าสิ่งทั้งหลายนั้น มีความแปรปรวน เปลี่ยนแปลง แล้วก็แตกดับตาย เสื่อมสลายเป็นธรรมดา เพราะว่าถ้าเฮามีความยึดในว่าอันนั้นก็ของกู อันนี้ก็ของกู เวลามันแตก เวลามันเสื่อมสลาย รถ เวลามันพังชนกัน หมู่นี้ มันสิเป็นทุกข์ขนาดเลย เพราะว่ามันของกูหนัก มันหนักของกูหลายนะ เงินทอง ถ้าว่าเกิดไปผิดพลาด เสื่อมเสีย เสียหายกับสิ่งใดสิ่งหนึ่งออกไป โอ้ย มันสิทุกข์ มันสิจมขนาดเลย เงินทองก็ดี บัดนี้บุคคลอันเป็นที่รักอีก ฮักลูกหลาย ฮักหลานหลาย จั่งซี้ ถ้าเขาสูญหายตายจาก บาดเจ็บ หรือมีเรื่องกับผู้ใดผู้หนึ่งน่ะ คือต้องชนะอย่างเดียวเด้ ฮู้อยู่ว่าผิดเต็มๆ แต่ว่าก็หาวิธีเอาชนะจั่งซี้นะ และคำว่าตัวกูของกู คือว่ายึดอย่างหนัก ยึดอย่างแบก คนที่มาฟัง มาเปรียบ มาเทียบกับสิ่งที่เพิ่นแสดงออกมา จึงจะเข้าใจสิ่งนี้ได้ เข้าใจว่าของทั้งหลายนั่นน่ะ เป็นแค่ว่าเครื่องอาศัย ที่อยู่อาศัยนี่เป็นแค่เครื่องอาศัยในการทำมาหากิน การอยู่การนอน การหุงหาอาหาร ที่อยู่อาศัย อาหาร เสื้อผ้า เครื่องนุ่งห่มต่างๆ ตลอดทั้งยารักษาโรค จั่งซี้ ถ้ามาฟังเฮาจึงจะเข้าใจ มันจั่งสิผ่อนคลายออก มันจั่งสิยอมรับในหลายๆ อย่างได้ แม้นว่าสิบ่ทันได้ขาดสุด มันก็ทำใจได้ ก็อาศัยความจริง คือธรรมะนี่เป็นความจริงอันนี้ ว่าทุกคนสักวันหนึ่งเฮาก็ต้องจากกัน สักวันหนึ่งสิ่งที่เฮาหามาได้ก็ต้องเสื่อมสลายหรือแตกดับ หลายๆ อย่างที่ว่าเป็นเครื่องประดับประดา ที่เฮามาประดับห้องประดับบ้าน มันแตก มันหัก มันทำลายลง ถ้าคนมีธรรมะ คือคนเข้าใจความจริงว่าทุกอย่างบ่เที่ยง บ่จีรังยั่งยืนดอก มันก็แตกเป็นธรรมดา ก็แล้วไปซะ หาใหม่ซะ จั่งซี้ก็พอทำใจได้ แต่ว่าถ้าไปยึด โอ้ ลายนี่หายาก แจกันนี่หายาก นาฬิกาแบบนี้เป็นของโบราณหายาก เครื่องประดับประดาต่างๆ แม้กระทั่งแอร์หรือพัดลม มันสิอยู่ในบ้าน มันฮ้าง มันพัง มันเสียไปนี่ โอ้ย มันยึดขนาดเด้ แต่คนบ่ แล้วก็สิโทษนั่นโทษนี่อีก ตินั่นตินี่ ตำหนิผู้อื่นมั่ง ใช้บ่ประหยัดมั่ง สารพัด นั่นจั่งว่า มันงกง่วน เฉพาะความเห็นแก่ตัวจนบ่เห็นความจริงอิหยังเลย นอกจากธรรมเด้อ เฮาจึงจะมีทางออก คนมีธรรมบ่ตีบตันอันตู้ บ่หมดหนทางดอก คนที่เข้าถึงความจริง คนที่รู้อนิจจัง สิ่งทั้งหลายทั้งปวงหาความจีรังยั่งยืนบ่ได้ คนที่รู้อนัตตา สุดท้ายแล้วก็แตกดับไปเลย แม้กระทั่งร่างกายตัวเองที่ฮักแสนฮัก หวงแสนหวงนี่ สุดท้ายแล้วก็บ่อาจสามารถควบคุมมันได้ มันก็ปวดท้อง ปวดเยี่ยว ปวดถ่าย ปวดหัว ปวดแข้ว ปวดแข้ง ปวดขา เหมือนเดิม ทั้งๆ ที่อยู่ในตัวเองแท้ๆ สิภาษาหยังกับที่อยู่ในนอกตัวเอง อย่างเช่นพัดลม เครื่องซักผ้า เครื่องใช้ไฟฟ้าต่างๆ รถมอเตอร์ไซค์ รถใหญ่ หรือสิ่งของที่เฮานำมาใช้ หม้อหุงข้าวไฟฟ้า เตาแก๊สหมู่นี้ นั่นของนอกตัวแท้ๆ ของในตัวเองแท้ๆ ยังบ่อาจสามารถสิบังคับได้ ไปสาหยังสิไปบังคับใจผู้อื่นพร้อม นั่น หังไปกับเก่าอีกเด้ เป็นทุกข์เพราะว่าอยากให้ลูกเป็นแบบนั้น หลานเป็นแบบนี้ ลูกชายให้เป็นนั่น ลูกสาวเป็นนี่ หลานสาวล่ะ หลานสาว หลานชาย อยากให้เป็นแบบนั้นแบบนี้เด้ นั่นแหละ เลยเป็นทุกข์อยู่กับความเห็นแก่ตัว เห็นว่าเป็นของกูนั่นแหละ เห็นว่าทุกสิ่งทุกอย่างขึ้นอยู่กับกูนั่นแหละ มันก็เลยเป็นทุกข์ คนที่เฮาเคารพรักสูงสุดคือพ่อคือแม่นี่ สุดท้ายเพิ่นก็ยังตายจากเฮาเอง แม้เฮาก็ต้องตายจากเพิ่นเหมือนกัน นั่นแหละ จั่งว่าถ้าเฮาบ่มีความจริงที่มันรองรับความรู้สึก ที่มันรองรับการทำใจเอาไว้ได้นี่ มันสิเป็นทุกข์ที่สุดเด้ ให้มันมารองรับ คือให้มันเข้าใจ เข้าใจธรรมชาติ อันใดอันหนึ่งมันก็เกิดเป็นธรรมดา แตกดับธรรมดา สิ่งใดที่ได้มาแล้ว ถึงเวลามันก็เสียไป หรือแตกดับไป ฮ้างไป พังไป นี่ก็เป็นเรื่องของธรรมดา ซ่อมได้ก็ซ่อม ซ่อมบ่ได้ก็ปล่อยไป ถิ่มไป นี่แหม นั่นแหละ จั่งว่าพวกเฮาอะ เกิดมาทั้งเบิดนี่ คนและสัตว์ทั้งหลายแหละ แค่ทางผ่าน หากินซ้ำตาย แต่ว่าคนมีธรรมสิใช้คำนี้เพื่อเป็นเครื่องปลอบใจตัวเอง ปลอบใจตัวเอง เวลาบ่ได้ดังใจ เวลาอกหักผิดหวัง หรือหลายๆ อย่างที่มันผ่านเข้ามากระทบกระทั่งในชีวิต เห็นเขารวยหลายๆ จั่งซี้ มันก็บ่อิจฉาดอก เพราะว่ามันก็แค่นั้นแหละ รวยปานใดก็ตายคือเก่านั่นแหละ ก็แค่หากินซ้ำตายเหมือนกันนั่นแหละ มันก็กินแค่อิ่มเสมอกัน บ่ว่ายากจน บ่ว่าร่ำรวยอิหยังก็แล้วแต่ ป่วยเหมือนกัน เจ็บปวดเหมือนกัน พลัดพรากเหมือนกัน สุดท้ายตายเสมอกัน บ่มีอิหยังเพลี่ยงพล้ำ เสมอเบิด สุขหรือทุกข์ขึ้นอยู่กับการวางจิตนะ อยู่กับการวางความเห็น วางจิตก็ดี วางความเห็น วางความจริง วางลงตรงความเห็น วางลงตรงความจริง เฮาเห็นว่าโลกนี้บ่เที่ยง บ่จีรังยั่งยืน สมบัติใดๆ ก็ช่างเถอะ เป็นแค่เครื่องอาศัยเลี้ยงชีพไปแค่รอวันตายแค่นั้นเอง แต่ว่าสิ่งที่มันไป มันบ่ตาย นี่ ตัวนี้เฮาบ่เข้าใจ เฮาว่าจิตนี่บ่มีวันตาย จิตอยู่มีสภาพจำ จิตมีสภาพจำ สภาพยึด จิตมีความรู้สึกว่านั่นก็ของกู นี่ก็ของกู ก็แม่น นั่นแหละ จั่งว่าทุกสรรพสิ่งรวมอยู่ที่จิตเฮาเอง จิตก็มีสภาพจำในความรู้สึก ในความพอใจและบ่พอใจ พอใจและไม่พอใจในรูปลักษณะท่าทางบุคคลมั่ง สัตว์มั่ง สิ่งของนั้นๆ มั่ง พอใจด้วยตา พอใจด้วยหู ด้วยจมูก ด้วยลิ้น ด้วยกาย เนี่ยก็รวมลงตรงความพอใจ ความยินดีพอใจ นั่นแหละคือความยึดมั่นถือมั่น คำว่าความยินดีพอใจ มันสิเอาหน้าเดียว ถ้าเฮาเห็นว่า สิ่งทั้งหลายทั้งปวงที่เฮาพอใจในรูป ในรส ในกลิ่น ในเสียงนะ บุคคล สัตว์ สิ่งของทั้งหลายนะ ล้วนแล้วแต่เกิดขึ้นเป็นธรรมดา เปลี่ยนแปลงเสื่อมสลายเป็นธรรมดา ตายดับเป็นธรรมดา เฮาสิมีเครื่องรองรับ รองรับใจ รองรับความรู้สึกเฮาเอง เฮาสิเข้าใจธรรมชาติ มันก็เป็นของมันแบบนี้แหละ เนี่ย เฮาสิบ่ดิ้นรนกวัดแกว่ง เฮาสิบ่ทุกข์ถึงขนาด ตอนมันทุกข์ ความคิดมันสิแล่นไป ความคิดมันสิคิดถึง สมมุติบุคคลที่เฮาฮักที่สุดตายนี่ มันสิคิดถึงอดีต มันสิคิดถึงคำเว้าคำจา มันสิคิดถึงรูปร่างลักษณะท่าทาง สิ่งของที่ ที่เคยเฮ็ดนำกัน ที่เอานำกัน ที่มีหน้านั่นนี่นำกัน โอ้ย มันสิคิด มันสิสะอึกสะอื้นโศกเศร้าเข้าไปเด้ นั่นแหละ และจิตมีสภาพจำในความรู้สึก มันบ่อยากให้ผู้นั้นตาย ผู้ฮักตาย ตั้งแต่หมาแต่แมวคนก็ยังไห้นำเด้ มันธรรมดาว่ะ สัตว์เลี้ยงอื่นๆ ก็ยังไห้นำเด้ สิว่าหยังกับความผูกพันโดยคนเองเนาะ กับคนนี่มันผูกพันลึกซึ้งยิ่งกว่าสัตว์อย่างอื่นๆ อีก มันก็ยังไห้นำขนาดนั้น ตอนเฮาไห้นำคนที่เฮาฮัก เฮาสิคิดถึงรูปร่างหน้าตาเพิ่น คำเว้าคำจา ไปหั่นไปนี่ หานั่นหานี่มาให้ มากิน มาซอยเหลือกัน หรือนั่นนี่ หลายอย่างที่มันค้นขึ้นมา ให้เกิดความเศร้าหมอง ให้เกิดความ นั่นแหละคือความบ่ทัน บ่ทัน ไม่ทันความยึดมั่นถือมั่น บ่ทันอารมณ์ความรู้สึกที่มันผูก มันมัด มันรัดเอาไว้ อารมณ์ตัวนั้นผูกมัดเลย เกี่ยวข้องอย่างสุดซึ้ง จึงเรียกว่าอาสวะนั่นเอง เกี่ยวข้องในสิ่งที่มันสูญเสียไปแล้ว บ่ควรคำนึงเขา บ่ควรที่ตราตรึง บ่ควรที่เข้าไประลึกถึง ให้มันเกิดความยึดมั่นถือมั่นมาก ก็มันเลยลืมยาก อาสวะก็คืออารมณ์ ความรักใคร่พอใจที่ยังข้องอยู่ ที่ยังเกี่ยวอยู่กับสิ่งทั้งหลายทั้งปวงที่มันมีเกิดเป็นธรรมดา มันก็ต้องมีดับเป็นธรรมดา หรือเอิ้นอาสวักขยะ ถ้าบุคคลรองรับ เรียกว่าญาณ แปลว่ารู้ นี่ ญาณแปลว่ารู้ล่ะ รู้ว่าสิ่งใดสิ่งหนึ่งก็เกิดขึ้นเป็นธรรมดา สิ่งนั้นก็แตกดับเป็นธรรมดา บ่มีหยังจีรังยั่งยืน แม้กระทั่งกายของตนเอง ตัวเราเองก็จักตายเช่นกัน ตัวเราเองยังหาความจีรังยั่งยืนบ่ได้ ตัวเราเองยังบ่อาจสามารถบังคับความหิว ความร้อน ความหนาว เจ็บไข้ไม่ได้ป่วยไม่สบายได้ รองรับ คือรับ รองรับนี่คือธรรมมารองรับ คือความจริงมารองรับ เฮ็ดให้เฮาวางใจ คลายใจไปนะ ถ้ามันปวดก็หายามาให้กินนะ ถ้าบ่หายก็ต้องทำใจ ทำใจลงธรรมตามธรรมชาติ เดี๋ยวสุดท้ายมันก็ต้องตายอยู่ดีนี่ เฮาทำใจเอาไว้ จั่งว่าการที่ว่าเฮามาปฏิบัติธรรมทั้งเบิดนี่ ก็เพื่อให้รู้ความจริงอันนี้แหละ ความจริงสัตว์ทั้งหลายเวียนว่ายตายเกิด เพราะความไม่รู้ว่าตัวเองนั้นยึดมั่นถือมั่น ผูกพันยึดติด มีความอาลัยอยากได้ดังใจ อยากให้เป็นแบบนี้แบบนี้นะ ถ้าสัตว์ทั้งหลายได้ยินได้ฟังธรรมแล้ว น้อมธรรม น้อมความจริง แนบน้อมสิ่งที่เพิ่นแสดงออกมาว่า ถ้าอยากออกจากทุกข์ จากความยึดมั่นถือมั่น ออกจากความเห็นแก่ตัว ออกจากความมีตัวตน ก็ต้องเห็นลึกเข้าไปในสิ่งตัวเองกำลังอยากอะไร ได้อะไร ตัณหาคือความอยาก อ๋อ บ่อยากให้ผู้นั้นตาย บ่อยากให้ผู้นั้นเป็นแบบนั้น อยากให้คนที่ซังตาย อยากให้คนที่ฮักอยู่ นี่ยึด โอ้ ความอยากของกูนี่เองตัวนี้ อยากได้สมบัติพัสถาน เลือกสรรนาเงินทอง จนเกิดกลายว่าไปลักไปปล้นไปจี้ ไปหาวิธีการโกหกหลอกลวง ให้เขาเสียชีวิต ให้เขาทรัพย์สินมั่ง สารพัด มันก็ลึกเข้ามา มาเห็น โอ้ กูอยากได้อันนี้ แต่เฮาอย่างหนึ่งมา มีมากปานเพียงใดก็ช่างเถอะ มันก็ตายคือเก่านั่น นี่ ตัวนี้สิมาคอยตัดความเห็น ตัดความเห็นหยัง เห็นแก่ตัว ตัดความเห็นแก่ตัวของเจ้าของออก เขาก็อยากได้คือเฮา เฮาก็อยากได้คือเขา ฉะนั้นบ่ควรทำลายและเบียดเบียนกันไปแล้วบัดนี้ มันก็เริ่มเห็นละ เริ่มวางคลายความเห็นแก่ตัว อันนี้แต่ละคน แต่ละคนที่เบิ่งอยู่นี่ หมกมุ่นแต่การสร้างชื่อเสียงให้ตนเอง สร้างอิทธิพลให้ตนเอง หามากะหามาเพื่อสิสร้างอิทธิพลตนเอง หามาเพื่อสิบังคับผู้อื่น บ่ได้เห็นความทุกข์ยากลำบากรันทดของผู้อื่นเด้ นั่นแหละคือความเห็นแก่ตัว บัดนี้ถ้าเฮาถอนความเห็นแก่ตัวบ่ได้ อันใดที่มันเฮาพอช่วยเหลือผู้อื่นได้ก็ช่วยไปเด้บัดนี้ ให้ก็ให้โดยไม่หวังสิ่งใดตอบแทน นั่นแหละ แต่ละมื้อแต่ละวันคิดแต่สิเอา ลองแต่ละมื้อแต่ละวันคิดแต่สิเฮ็ดให้ผู้อื่นมีความสุขสบาย คิดแต่สิเฮ็ดให้ผู้อื่นเห็นความจริง เห็นธรรม คิดแต่ว่าเฮ็ดจั่งใดคนพวกนี้สิเห็นอริยสัจสี่ เห็นทุกข์ เห็น ห็นเหตุแห่งทุกข์ของเขา เฮ็ดจั่งใดเขาสิออกจากทุกข์ได้ เอ๊ะ เฮ็ดจั่งใดเขาสิไปนิพพานได้นอนี่ ลองคิดเบิ่งจั่งซี้ น้อย แต่ว่าแต่ละมื้อง่วนหาขมุกขมุมอยู่เฉพาะตนนั่นแหละ เวลาบ่ได้มาก็บ่พอใจ ด่า มีเรื่องมีราวกัน เป็นเรื่องเป็นความกัน จั่งซั้น ลองคิดออกมาว่าในโลกนี้บ่มีอิหยังเป็นของเฮาจักอย่าง เฮ็ดจั่งใดเฮาสิเฮ็ดให้บุคคลสัตว์ทั้งหลายนี่พ้นออกจากความเห็นแก่ตัว พ้นออกจากการเวียนว่ายตายเกิด เฮ็ดจั่งใดเขาสิมีกินอย่างน้อยก็ยังดี เฮ็ดจั่งใดครอบครัวนี่สิมีอยู่มีกินนอ เขาจั่งสิเอาตัวเขารอดนอ ครอบครัวนี่ เฮ็ดจั่งใดคนนี่สิพ้นออกจากความไปยึดมั่นหม่องนี้นอ ทุกข์หม่องนี้นอ นี่ แต่ละมื้อแต่ละเว็นมันคิดจักคนอยู่บ่แนวจั่งซี้ นั่นแหละ สละออกดูความเห็นแก่ตัวทั้งหลาย แล้วเบิ่งใจเจ้าของนะ แต่ละมื้อแต่ละเว็นกูเฮ็ดตั้งแต่ความอยากเป็นตัวตน เฮ็ดแต่อยากได้เป็นของเจ้าของ กับแต่ละมื้อแต่ละเว็นมีแต่อยากให้ผู้อื่นมีความสุข มีความสบาย บ่ให้เดือดร้อน บ่ให้เจ็บไข้ได้ป่วยนี่ เฮ็ดจั่งใดนอ กูสิเฮ็ดให้คนพวกนี้พ้นออกจากความเจ็บป่วยมั่ง พ้นออกจากความทุกข์ยากจากจุดหม่องนี้มั่ง เฮ็ดจั่งใดนอ กูสิเฮ็ดพวกนี้ได้เรียนสูง หรือว่าให้เป็นคนดีได้มั่งนอ เฮ็ดได้นอนี่ มันมีอยู่บ่กันนะ นั่นแหละ แต่ว่าพวกเฮาหันเข้ามา ส่วนมากมันก็เฮ็ดเพื่อตัวเองนั่นแหละ เฮ็ดจั่งใดคนสิมายอมรับ แล้วก็เคารพกูนอ เพื่อสิให้เฮ็ดตามใจกู เวลากูอยากได้หยัง อยากอันนั้นอันนี้ สั่งเขาเฮ็ดให้ เฮ็ดให้ นั่นก็ยังเห็นแก่ตัว เห็นบ่ล่ะ นั่นแหละ จั่งว่าถ้าบ่มีธรรม เฮาสิบ่มีทางออก ถ้าเฮาบ่มาฟังสิ่งที่เพิ่นนำออกมาแสดง เฮาสิบ่เห็นตัวเอง นั่นแหละ แว่นส่องธรรม กระจกมีหน้าที่ส่องหน้าตัวเองนะ แต่ว่าการประพฤติหรือแนวความคิดทั้งหลายแหล่เฮาก็อาศัยธรรมะ ก็อาศัยสิ่งที่เพิ่นนำออกมาแสดงมาเป็นเครื่องส่องความคิดเจ้าของเองนั่นแหละ เอา พอ